자, 2025 고령 웰빙 축제에 함께 해주신 우리 고령 국민 여러분, 관광객 여러분 대단히 반갑습니다. 가수 이찬원입니다. 안녕하세요. 오늘 하루 길었다. 퇴근길이 곧 되구나. 맥주 한 캔 생각난다. 편의점에 들러났지. 밤새 환한 빛 꺼지지 않는 날방길 잊어간다. 술이나 한잔하고 가야지. 오늘도 고생 많았다. 참 같은 밤 하면 하나 상해라 그런 거지. 흘러가는 내 인생 위로하네. 우리 동네 편의점. 자, 오늘 함께 해주신 국민 여러분들, 관광객 여러분들, 시민 여러분들 대단히 반갑습니다. 다시 한번 인사드리겠습니다. 가수 이찬원입니다. 안녕하세요. 사람 때문에 외롭고 돈 때문에 힘이 들 때 소주 한 잔 생각난다. 편의점에 들러야지. 밤새 환한 빛 꺼지지 않는 날방길 잊어간다. 술이나 한잔하고 자야지. 오늘도 고생 많았다. 삼각김밥 라면 하나 상해나 그런 거지. 흘러가는 내 인생 위로하네. 우리 동네 편의점. 한 번 더. 삼각김밥 라면 하나 상해나 그런 거지. 흘러가는 내 인생 위로하네. 우리 동네 편의점. 흘러가는 내 인생 위로하네. 우리 동네 편의점. 자, 이곳 대가야 놀이공원 가득 메우신 여러분들 대단히 반갑습니다. 정말 많은 분들께서 이곳 광장 자리해 주셨는데, 저쪽 뒤쪽에 계신 여러분들 잘 보이십니까? 저기 옆에 계신 여러분들도 잘 보이십니까? 대단히 감사합니다. 앞서 무대 우리 디인딘 씨의 무대, 그리고 또 리셋네 무대 재밌게 감상하셨죠? 끝까지 재밌게 즐길 준비 되셨습니까? 감사합니다. 제가 이제 가수로 데뷔하고 고령에 이렇게 또 초대된 건 처음이지 않을까 싶은데요. 오늘 고령에 초대받고 여러분들께 인사를 정식으로 드리도록 하겠습니다. 가수 이찬원입니다. 반갑습니다. 아, 나 고령에서 언제 불러주라 했는데 드디어. 제가 고향이 대구인 거 아시죠? 그래서 고령은 정말 많이 와봤습니다. 앞서서 우리 사회자께서도 말씀을 하셨지만 고령에 정말 많은 관광지들이 있거든요. 그래서 고령의 지산동 고분군부터 시작해서 뭐 대가야 수목원, 그리고 뭐 대가야 박물관, 뭐 그리고 또 중화유원지라고 해서 굉장히 이쁜 유원지가 있어요. 정말 많은 관광지들이고, 특히 저희 고모집이 여기 고령에 있어가지고 우리 고모가 저기 성산에서 저 찜질방합니다. 숯가마합니다. 숯가마. 그래서 제가 고령 정말 자주 왔었는데 대구에서 606번 버스 타면 여기 와요. 고령 국민 여러분 맞습니까? 그래서 606번 버스 타면 딱 그 이제 성산에 저희 이제 고모가 운영하시는 거기 이제 숯가마 딱 이제 통화를 하기 때문에 606번 타고 어렸을 때 굉장히 많이 왔었는데, 이렇게 또 가수가 되어서 여러분들의 초대를 받게 되어서 너무나도 또 행복한 마음입니다. 여러분들 끝까지 함께 즐겨주실 거죠? 좋습니다. 자, 이 신나는 분위기 계속해서 이어가도록 하겠습니다. 제 노래 중에 꽃다운 날이라는 노래가 있는데 굉장히 신나는 노래니까 여러분들 앉은 자리에서 함께 춤추면서 함께 박수 치면서 즐겨주시면 감사할 것 같습니다. 계속해서 꽃다운 날 보내드리겠습니다. 다같이 박수!
젊은 날 조금씩 기울어 꺾일 때쯤 돌아보는 내 청춘 어여쁜 지난 날 뒤에 가려있던 당신의 손 가장 예쁜 꽃다운 날 내게 담아치니 한 여자가 이제야 보이네요. 굽고 기던 당신 두 손이 한 여자가 포근한 꿈이 왜 이토록 흘리고 작아진 건요. 이제 내게 일해주세요. 자, 오늘 고령 멜빙 축제 함께해주신 여러분들의 뜨거운 열기를 함께 느껴보도록 하겠습니다. 다같이 큰 목소리로 박수와 함성! 어린 마음 다칠까 지새웠던 당신의 맘 헤아릴 수 있을까. 돌아보는 내 젊은 어렵던 지난 날 뒤에 가려있던 당신의 손 가장 예쁜 꽃다운 날 내게 담아치니 한 여자가 이제야 보이네요. 걷고 기던 당신 두 손이 한 여자는 포근한 꿈이 왜 이토록 흘리고 작아진 건요. 이제 내게 일해주세요. 한 번 더 걷고 기던 당신 두 손이 한 여자는 포근한 꿈이 왜 이토록 흘리고 작아진 건요. 이제 내게 기대주세요. 오렴 내게 기대주세요. 꽃다운 날 감사합니다. 꽃다운 날까지 여러분들과 함께 했습니다. 어떻게 재밌게 즐기고 계십니까? 여러분들 신나시죠? 즐거우시죠? 그렇다면 다 같이 다시 한 번 더 박수와 함성! 아, 나 여기서 이렇게 열심히 노래를 하는데 제가 어제 오늘 좀 스케줄이 바빠가지고 오늘도 이제 오전에 또 서울에서 일정을 소화하고 내려오는 길이거든요. 그래서 내려오는 길에 밥을 한 끼도 못 먹었더니 저기 뒤에 있는 푸드트럭의 음식이 너무 맛있게 보여. 타코야키도 팔고 닭강정도 팔고. 자, 노래에 집중을 해야 되는데 나 저거 푸드트럭 보면서 배가 고파가지고 큰일 났네. 자, 여러분들 오늘서부터 시작했습니다. 6월 7일, 6월 8일, 6월 9일까지 토요일, 일요일, 월요일 3일간 고령 멜빙 축제가 진행되는데 여러분들 끝까지 많은 관심과 사랑 보내주실 거죠? 좋습니다. 자, 그렇다면 계속해서 다음 곡 여러분들과 또 한번 즐겨보도록 하겠습니다. 이번에 여러분들과 함께 할 곡은요, 이번에 약간 분위기를 바꿔서 잔잔한 발라드 곡 한 곡을 여러분들께 선사해 드리도록 하겠습니다. 제 노래 가운데 최근에 여러분들 정말 많이 좋아해 주시는 시절 인연이라는 노래 여러분들 다들 아십니까? 함께 불러주시겠습니까? 네, 계속해서 시절 인연 보내드리겠습니다.
그대여 울지 마세요. 보고 갈 때가 있으니 미련이 랑두지 마세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가을이면 잡지를 말고 보름이면 박지 마세요. 내가 보면 찾아올 거야. 새로운 친구가 멀어진다고 그래요 울지 마세요. 영원한 것은 없으니 이별에도 서두세요. 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가을이면 잡지를 말고 보름이면 박지 마세요. 때가 되면 찾아올 거야. 새로운 시절이면 새로운 사람이 떠나간다고 그대여 울지 마세요. 감사합니다. 나 이거 노래 부르다 저기 타코야끼랑 눈 마주쳐가지고 저 가사 까먹을 뻔했네. 나 미치겠네. 어떻게 들을만 하셨어요? 잘 들으셨습니까? 감사합니다. 여러분들께서 또 이렇게 호응해 주시니까 무대에서 노래를 부르는 저도 굉장히 신이 나는 것 같고, 야 정말 3만 고령 군민이 여기 다 모여 계시는 것 같아요. 정말 많은 분들께서 함께 해주고 계시는데 오늘 이렇게 뜻깊은 자리에 초대해 주셔서 대단히 감사드립니다. 오늘 2025 고령 멜빙 축제잖아요, 그쵸? 고령에 사실 유명한 특산물들이 많아요. 고령하면 딸기도 유명하고 개진감자라고 하는 감자의 일종도 굉장히 유명하고 수박도 유명한데 최근에는 또 멜론이, 이 고령의 멜론이 정말 많은 분들께 사랑을 받고 있습니다. 특히 고령에서 생산되는 멜론이 무네트 멜론이라고 하는 건데, 이 무네트 멜론이 맛과 당도, 영양분 모든 것이 품질 면에서 굉장히 우수하다고 평가를 받아서 최근에는 일본에도 수출이 되고 있는 걸로 알고 있어요. 그리고 특히나 이 고령의 무네트 멜론이
베타카로닌이라는 이 성분이 있어서 심장병에도 좋고 폐암에도 좋고 뇌졸중에도 좋고, 그러니까 맛도 좋고 당도도 높고 영양분도 좋고 건강에도 좋은 다같이 고령멜론 만세! 여러분들 고령멜론 많이 사랑해 주실 거죠? 감사합니다. 그렇다면 계속해서 여러분들과 또 신나는 곡 이어가도록 하겠습니다. 이번에 제가 준비한 노래는 여러분들 미운 사내라는 노래 다들 아시죠? 다들 아시죠? 함께 따라 불러주시겠습니까? 자, 계속해서 미운 사내 함께 즐겨주십시오. 감사합니다. 미운 사내까지 여러분들과 함께 했습니다. 가까이에서 여러분들께 인사드렸는데 어떻게 가까이에서 보니까 볼만하던가요? 화면보다 낫던가요? 내가 그래가지고 억울해 죽겠다. 내가 그래가지고. 감사합니다. 자, 오늘 2025 고령 멜빔 축제 함께 해주신 여러분들 대단히 감사드립니다. 아까도 말씀드렸지만 정말 맛도 좋고 당도도 뛰어나고 영양분도 높고 그리고 또 건강에도 좋으니까 우리 고령 멜론을 사랑하지 않을 이유가 없어. 그쵸? 다시 한 번 더 여러분들 고령 멜론 많이 사랑해 주실 거죠? 다시 한 번 고령 멜론 만세! 감사합니다. 자, 그렇다면 저는 이제 마지막 곡 보내드리고 여러분들 인사드리도록 하겠습니다. 아쉽습니까? 아쉽습니까?
그런데 준비한 반주가 없는데 어떡하죠? 헤어지면 그리웁고 만나보면 시들하고 몹쓸 것 이런 심사 다같이 짜자자자잔 짠 믿는다 믿어라 편치 말자 하루가 먼저 말했던가 생각하면 생각사로 죄 많은 애정준 다같이 잘 있거라 부산 항구야 다같이 하나 둘 셋 넷 미스김도 잘 있어요 이슬이도 안녕시 온다는 기약이야 잊으랴마는 기다리는 순정만은 버리지 마라 헤이! 버리지 마라 헤이! 또다시 찾아오마 부산 항구야 하나 둘 셋 넷 눈물을 다같이 감추고 눈물을 감추고 하나 둘 셋 넷 이슬이 맞으며 나 홀로 걷는 밤길 다같이 하나 둘 셋 넷 비에 젖어 슬픔에 젖어 쓰라린 가슴에 하나 둘 셋 넷 고독이 넘쳐 내 야윈 가슴에 넘쳐 흐른다 하나 둘 셋 넷 낙동강 방바람에 치마복을 스치면 다같이 하나 둘 셋 넷 군인 가오라버니 소식이 오네 다같이 하나 둘 셋 넷 그나기 사공이면 안오가 머래나 늙으신 부모님은 내가 모시고 해야 돼야 안오를 져라 삿대를 쳐라 하나 둘 셋 사나이 우는 마음을 그노가 아려나 하나 둘 셋 넷 바람에 흔들리는 다같이 갈대 순정 하나 둘 셋 넷 사랑에 약한 것이 사나이 마음 울지를 말아라 하나 둘 셋 넷 갈대의 순정 하나 둘 셋 넷 사랑이 빗물되어 짜자잔짠 말없이 흘러내릴 때 짜라란 짠짠짠짠 사나이는 울었다네 빗물도 울었다
다 같이 하나 둘 셋 넷 세월 가면 잊어질까 세월아 말을 해라오 하나 둘 셋 넷 못 잊어 못 잊었어 가슴만 태우는 다 같이 한국 거 하나 둘 셋 넷 당신이 날 버리고 짜자자 박수 말없이 떠올랐을 때 짜자잔 짠짠짠짠 이 몸은 돌아서서 비는 물을 흘렸다 어차피 하나 둘 셋 넷 어차피 가실 바에 정마저 가져가야지 짜라라라라라라라 정말을 남겨두고 허이호 홀로 떠나갔느냐 마지막 하나 둘 셋 넷 청춘을 돌려주이소 다같이 젊음을 다오 박수 하나 둘 셋 넷 흐르는 내 인생의 애원이란다 짜자잔 짠짠 못다한 그 사랑도 태산 같은데 가는 세월 막을 수는 없질 않느냐 청춘아 내 청춘아 다같이 청춘아 내 청춘아 어딜 갔느냐 해당화 비거지는 섬마들의 하나 둘 셋 넷 철새 따라 찾아온 총각 선생님 짜리라리라라라 19살 섬색시가 순정을 바쳐 짜자잔짜 사랑한 그 이름은 총각 선생님 서울의 가지를 마오 가지 가지를 마오 홍세비 가소리도 없이 이별 슬픈 부산 정거장 짜자잔짠짠 잘 가세요 잘 있어요 눈물의 기적이 짜라잔짠짠 한 마리 피가살이 서른도 많아 그래도 잊지 못할 판자집이여 경상도 사투리에 아가씨가 슬피우네 이별의 고령정거장 꽃피는 봄이 오면 내 곁으로 온다고 말했지 노래하는 제비처럼 하나 둘 셋 넷 언덕에 올라보면 지저귀는 즐거운 노랫소리 꽃이 피는 봄을 알리네 그러나 당신은
소식 듣고 오늘도 언덕에 혼자 서 있네. 푸른 하늘 보면 당신이 생각나서 한 마리 제비처럼 마음만 날아가네. 당신 제비처럼 반짝이는 날개를 가졌나. 다같이 하나 둘 셋 넷. 당신은 제비처럼 반짝이는 날개를 가졌나. 다시 오지 않는 님이여. 헐! 전동산 박달재를 짜자잔짠 울건 없는 우리 니마. 하나 둘 셋 넷. 물었나 저고리가 굳은 비에 젖는 무렵. 하나 둘 셋 넷. 왕거임이 집을 짓는 고갯마다 구비마다 울었어 소리쳤어 이 가슴이 터지도록. 마지막 하나 둘 셋 넷. 해저문 짜자잔짠 소양강에 황혼이 치면 하나 둘 셋 넷. 외로운 갈대밭에 슬 피우는 두견새야. 18 딸기 같은 어린 내 순정 너마저 몰라주면 나는 어쩌나. 그리워서 애만 태우. 다같이 짜라란 짠짠짠짠. 그리워서 애만 태우는 소양 소양 강천여 세워라 인원은 어찌 다같이 돌아도 보지 않느냐. 하나 둘 셋 넷. 나를 속인 사람보다 네가 더 야속하더라. 하나 둘 셋 넷. 한두 번 사랑 때문에 울고 났더니 저만큼 가버린 세월. 고장난 벽시계는 멈추었는. 다같이 마지막 그래요 믿어줄게요. 나만 사랑한다면 딱 한 가지만 약속해줘요. 내가 전화할 때 다같이 늦어도 10분 내로 내게로 달려와요. 꿈을 대지 말고 핑계대지 말고 옆길로 새지도 말고. 다같이 여자는 꽃이랍니다. 혼자 두지 말아요. 하나 둘 셋 넷. 당신 가슴에 영원히 지지 않는. 다같이 꽃이 될래요 10분 내로. 여러분 고맙습니다.
셋. 어기에 서서 기다리고 있어 다시 나오겠지요. 찬스님들 너무 감사합니다. 우리 이찬원님께 박수 크게 한번 들려주세요. 네, 여러분 대단히 감사합니다. 네, 여러분 대단히 감사한데 이게 또 라이브의 묘미고 행사의 묘미 아니겠어요? 그쵸? 자, 오늘 함께 해주신 여러분들 대단히 감사드립니다. 재밌게 즐기셨습니까? 자, 마지막 곡까지 함께 할 준비 되셨습니까? 자, 끝곡까지 여러분들 함께 해주십시오. 오늘 2025 고령 멜빙 축제 함께 해주신 여러분들 대단히 감사드리면서 저는 마지막 곡 진또배기 보내드리면서 인사드리겠습니다. 함께 해주신 고령 국민 여러분, 관광객 여러분 대단히 고맙습니다. 자, 여러분 이제 진짜 마지막 곡입니다. 끝까지 함께 해주시고 끝까지 함께 즐겨주세요. 어두운 마을 어귀에 서서 마을의 평안함을 기원하는 자, 다시 진또배 진또배 어리 세 마리 손대에 앉아 물불 바람을 막아주는 한 번 더 진또배 진또배 모든 빗바람을 견디며 바다의 식물을 막아주고 말없이 나를 지켜 한 번 더 진또배 진또배 풍년을 빌면서 1년 내내 기원하는 자, 큰 목소리로 진또배 진또배 진또배기 자, 오늘 함께해주신 국민 여러분들 그리고 관광객 여러분들 대단히 감사드립니다. 늘 행복하시고 건강하세요. 자, 마지막이요. 진또배 진또배 진또배기 진또배기 하이야리야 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 박수. 자, 2025 고령 멜빙 축제 함께 해주신 여러분들 대단히 감사드립니다. 늘 행복하시고 건강하시고 마지막 퇴장하실 때에 우리 사회자께서 안내해 주실 예정이니까 안내에 잘 따라서 질서 정연하게 퇴장해 주시면 대단히 고맙겠습니다. 대단히 고맙겠습니다. 함께 해주신 여러분 고맙습니다. 감사합니다. 뵐 때마다 사랑할 수밖에 없는 그 남자 이찬